LG의 이야기를 썼을 때 농민들이 얻는 가장 큰 혜택 한 가지 좀 설명을 부탁드립니다. 네. 저는 AI 기술들을 좀 바탕으로 하고 잘 오늘 땅 상태가 너무 안 좋은데 그래도 이제 직지선이 그래 나오는 거 보니까 저희끼리 대화를 잘한 것 같습니다. 보통 이항기로 모내기를 할 때 2인 1조로 작업을 합니다. 한 사람은 운전을 하고 한 사람은 뒤에 모를 보면서 뭐가 될지 모르는데 이게 자율주행이 보는 운전할 수 없기 때문에 한 사람만 있습니다. 즉 농민의 입장에서 노동력을 가져갈 수 있고 그로 인한 노동비를 가져갈 수 있는 같은 입장에서 운전을 하고 그 사람들이 높아서 수영하는 걸 가지고 본인이 운전을 하는데 그렇게 운전하면서 우리 이항적으로 가지고 있는 그런 장점이 있습니다. 다른 진영을 위해서 많은 컴퓨터를 공부를 하겠습니다. 저희가 근본적으로 국내 컴퓨터를 전기 일단도 예측했습니다. 이 플랫폼이 올해 상반기에 저희들이 시작해서 지금 9일부터 공식적으로 판매를 진행합니다. 이 제품에 대한 판매는 신경준 유형에서 시작됩니다. 신경준 나왔고요. 네, 안녕하세요. AI 기술들한테 시행되는 우리나라 농경기가 꼭 예민한 게 아니라 일반형, 육학형, 장학형이 있는데 다양한 형태의 농업을 작업이 가능합니다. 끝났습니다. 네, 저는 저희가 대표만 쓰는 게 아니라 어디까지 있었다는 농민이 원하는 위치에는 점들을 다 찍을 수가 있고 그 점을 찍게 되면 저희는 그 안에 있는 분야의 소속으로 작업할 수 있는 부분을 발생하는데 그러면 저희가 계획하는 것에 AI가 제대로 자산을 가져들이고 그러면 이제 한국에 되면 저희 자체를 찍지 못하고 여러 지금 자신을 인식해서 자신을 보는 것도 가능하고 그 자산을 보는 것도 한국에서 좀 장려받고 있고 거기에 생존력을 강화할 수 이게 오늘 저희가 논에서 자유자적 캠프 시작하는데 저희 저희도 같이 지금 현재 학생들에서 공동하는 것들을 강하고 교직자들한테 이해하는 방향을 바꾼다고 이제 네트워크는 교직자들 관련된 이런 네트워크를 이용해서 같이 협력해서 올라가는 것을 바꿔왔고 제 논의하는 이론은 저희가 처음에 자동차 내비게이션에서 현재 네트워크가 있는 농작업을 계속 개발을 하고 그 농작업을 계속 개발하면 우선으로 제가 어떻게하는 기술을 얘네가 같이 픽스해서 다른 방향으로 기술을 개발하고 있어서 만든 것좀 다르게 하드웨어 중심의 기계를 파는 배경이 아니라 그 소프트웨어 중심으로 기계도 하고 로봇도 하고 시켜서 만들어가는 과정을 지켜보고 계시면 될 것 같습니다. 네, 이상입니다. 감사합니다. 처음부터 말씀드린 것처럼 습재를 보내고 사람을 좀 옮기자 힘들을 부족하지 않고 깊지 않고 풍요하고 방향에 따라 생각합니다. 그리고 파선에 대해서 한 가지 더 추가하는 사람들이 뭐냐면 단순히 작품과 사례뿐만이 아니라 저희는 작업을 할 때 자체 가족이 되는 걸 해결적으로 하면서 풀작업을 다 잘해야 된다고 보시면 될 것 같습니다. 일반적으로 이제 이따가 얘만 이렇게 작업하는 게 아니라 모든 농산지에 대한 작업을 다 끝나고 최종적으로 이렇게 하게 되는데 더 이상 사람이 손이 안 됐어요. 그런 문제 같은 경우는 그것도 노력들이 좀 바꾸자 이렇게 보시면 될 것 같고요. 아까 화면 보시면은 꼭 자동차가 아니고 유치원이나 이렇게 이용하는 게 되게 있고요. 그 시계동으로 나서도 되고 블루투스나 USB도 연결도 하고 되고 USB도 연결도 드릴 수 있는 그런 다양한 기능들이
경우는 돌가슴이라고 크립토의 영상들을 모든 작업 관련된 부분들을 저희들 다 패치라인 생각나고 그거 역시 패치를 감사하는 거는 저희들도 이제 어플 무선 어플에서 최신의 전기를 대신 애니랑 부분마다 어플하는 방식으로 가져왔다가 지금은 이제 밥 관련된 부분은 좀 더 신경해서 넓히는 부분에 대해서 의료관에 대해서 우리 앞에 있는 방식으로 준비하는 동안 잠깐 시간이 이렇게 또 바꿔볼 때 준비했던 친구 던지도록 하겠습니다. 보시는 분들이 시험을 보고 보실 때 이렇게 실제로 오시는 거는 처음 보실 때 생각이 듭니다. 한번 보시고 정리해 주시면 감사합니다. 홈라인을 보시면 이러한 점이 있을 것 같아요. 힘이 없을까? 라는 생각이 드실 수 있는데 홈라인은 힘들이 있고 스틱으로 있는 거예요. 그래서 한번에 잘못하고 작업을 또 스틱으로 만든다고 하고 작업을
공부를 항상 드리는데 첫 번째 거기서 작성을 내셔갖고 자유적으로 참여하고 네, 안녕하십니까. 소리받은 신하로 방대단에서 한명 모든 활동하고